นี่คือเป็นภาพหุ่นเจ้าของเฮือโบราณ อยู่บริเวณหนองกระเดิด บ้านโพนแดง ตำบลดงบั้งไฟนะ บ้านเสี่ยวเหลินล่ะนี่ ผู้ข้าปานคำมาชมมื้อนี้ พาเอาภาพบรรยากาศในหนองกระเดิด บ้านโพนแดง ตำบลดงบั้งไฟนะ ตอนเช้าตอนสายนะมื้อนี้ มาผู้เดียวเด้อมื้อนี้ มาเอาภาพบรรยากาศในหนองกระเดิด บ้านโพนแดง ตำบลดงบั้งไฟ นี่ก็เป็นเฮือคู่เฮือโบราณเนี่ย ตำนานกะเพิ่น เจ้าแก่เฮือมาตั้งแต่ พ.ศ. 2559 พุ้นเด้ เฮือลูก หลายปี เจ้าเอาขึ้นมา พ.ศ. 2559 เด้ มันล่มหลายปีแล้วว่างั้นประวัติ แต่มาเอาค้นพบขึ้นมา พ.ศ. 2559 เฮือนี่อายุประมาณ เขาเจ้าเขียนไว้ได้ 200 ปี ตัวนี้กว่าละ 200 ปีนะ เขาเจ้าเขียนไว้เฮิงแล้วว่าไง 200 ปีกว่าแล้วล่ะ นี่คือเป็นหุ่น นี่คือเป็นเจ้าของเฮือ เป็นเจ้าของเฮือสองลำ เฮือโบราณนี่แหละ ตอนเช้าตอนสายมื้อนี้มาว่าประวัติเรื่องเฮือ เฮือในตำนานนะ นี่คือเฮือโบราณ เฮือไม้ เขาเจ้าซิ่ว เขาเจ้าเจาะเป็นเฮือได้ บ่แม่นเฮือ เฮือประกอบบ่แม่นนะ เขาเจ้าเป็นไม้สองลำ หรือสิเป็นไม้ลำเดียวบ่ มาตัดเป็นเฮือสองลำ เบิ่งแล้วนี่สงสัยเลย เบิ่งแล้วก็อาจสิเป็นไม้แคนหินตามเบิ่งนี่ เบิ่งแล้วก็คล้ายๆกับกระสวยนี่นะ เขาเจ้าเจาะซิ่ว เจาะซิ่วไว้นี่ เพิ่นแก่มาสิไปเมืองไปนาเพิ่นละ เฮืออันนี้ เฮือโบราณอันนี้ พอมาฮอดบ้านโพนแดงแล้วก็เกิดฝนตกฝนลมนี่ ก็เลยทำให้เฮือนี่ไหลลงมาในนี้นี่ ด้านหน้านี่แหละนี่ อยู่หน้าวัดบ้านโพนแดง ไหลลงมานี่แล้วก็ พาเดียวขึ้นก็บ่ขึ้นได้ เฮือนี่บ่ยอมขึ้นว่าง่าย ดึงเท่าใดก็บ่ขึ้น ก็เลยได้ปะไว้ในนี้ว่าหยัง ก็เลยเป็นตำนานเฮือโบราณจมสองลำนี่ เพิ่นก็เอาช้างไปได้มาดึง เขาเจ้าเว้าประวัติได้ เอาช้างมาดึงเท่าใดก็บ่ขึ้น ช้างดึงอันเฮือสองลำ ในหนองกระเดิดบ้านโพนแดง บ้านเสี่ยวเหลินนี่ ประวัติได้ นี่แหละคือเฮือโบราณตำนาน เฮือลงหนองกระเดิด บ้านโพนแดง ตำบลดงบั้งไฟ ผู้ข้า ปานคำผสมมาเว้ามาจาเรื่องประวัติ หนองกระเดิด บ้านโพนแดง ตำบลดงบั้งไฟ มาปีกายนี่น้ำท่วมบริเวณนี้เลยบ่ได้มาเลย คือผู้ถ่ายแต่ไกลบ่ได้ย่างเข้ามาแล้วนี่ มื้อนี้มาถ่ายใกล้ๆแล้ว มื้อนี้เพิ่นน้ำบ่ท่วม บ่ท่วมหุ่นเพิ่นแล้วบ่ท่วมเจ้าของเฮือเพิ่นว่า เจ้าของเฮือสองคนนี่นะ เป็นสุภาพสตรีหมดนะ อยู่หนองกระเดิด บ้านโพนแดง ตำบลดงบั้งไฟ นี่คือเจ้าของเฮือเลยนี่ ประวัติ เจ้าเอามา เอาหุ่นมาตั้งไว้ให้ว่าเป็นหลักฐานว่านี่คือเจ้าของเฮือ เฮือล่ม อยู่เฮือลงหนองกระเดิด ประมาณ 200 ปีแล้วเขาเจ้าเขียนไว้ พ.ศ. 2559 นี่แหละคือเฮือโบราณตำนานเฮือไหลลงหนองกระเดิด หลาย 200 ปีพี่น้องเขาเจ้าเขียน